บายดีพ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ เอฟซีทางช่องบ่าวภูมิ Channel เนาะ มื้อนี้บ่าวภูมิก็สิมาสรุปแนวทางลาวพัฒนาพี่น้องเนาะ ของงวดวันที่ 24 ตุลา 68 เนาะพี่น้องเนาะ สำหรับชุดสรุปเด้อครับเด้อ ก็มาเบิ่งนำกันเนาะพี่น้อง 24 ตุลา 68 เนาะครับเนาะ สำหรับสรุปเนาะพี่น้อง สรุปลาวพัฒนา นี่คือชุดสรุปเนาะครับเนาะ นี่ โอ้ย ปากกาแดงบ่าวภูมิก็เบิดแล้วพี่น้องเอ้ย นี่นะ ขีดบ่ออกแล้วพี่น้อง จางเลยเนาะพี่น้องเนาะ ปากกาเบิดแล้ว มาเบิ่งนำกันเนาะ สำหรับชุดสรุปเนาะพี่น้องเนาะ สำหรับตัวเด่นเด้อ ชุดสรุปพี่น้อง 2 กับ 7 เนาะ ให้เด่น 2 กับ 7 เด้อพี่น้องเด้อ นี่ เด่น 2 กับ 7 เนาะครับเนาะ สำหรับชุดสรุปเอา สามตัว สำหรับ 2 เนาะ มาจับ 2 นำกันบัดนี้พี่น้อง 24 23 29 74 73 7 โอ้ย ขาตั้งโทรศัพท์บ่บ่ดีเนาะพี่น้องเนาะ นี่คือชุดสรุปเด้อพี่น้อง 2 กับ 7 เนาะ แต่ว่าไผเป็นสายรูดสายวิ่งเนาะ สำหรับวิ่งตัวเดียวเนาะพี่น้องเนาะ นี่ สำหรับสายวิ่งเนาะ ให้วิ่ง 9 ตัวเดียวเด้อพี่น้อง นี่ นี่คือสายวิ่งเนาะ นี่ ถ้าไผมักวิ่งเนาะ สำหรับเด่นมื้ออื่นก็เด่นทั้งสองตัวนั่นแหละพี่น้อง นี่นะ นี่ก็เป็นเพียงแนวทางเนาะ สำหรับสรุปลาวพัฒนาเนาะครับเนาะ สำหรับคลิปนี้ก็ฝากพี่น้องกดไลค์กดแชร์กดติดตามบ่าวภูมิ Channel ให้เด้อพี่น้อง ที่บ่าวภูมิมาทำ YouTube ก็บ่มีรายได้ดอกพี่น้องเอ้ย แต่ว่าก็อยากลงแนวทางให้พี่น้องเบิ่งเนาะ ถามว่ามีรายได้บ่ บ่มีดอกพี่น้อง บ่มีรายได้เนาะ ก็อยากลงแนวทางเฉยๆ เนาะพี่น้องเนาะ ก็ขอให้ปังๆ ครับ